ఆఫీస్లో ఇంపార్టెంట్ మీటింగ్ ఉన్నప్పుడు లేదా నలుగురి మధ్య నిలబడినప్పుడు తుమ్ము వస్తే ఇప్పుడు తుమ్మితే బాగోదు అని తుమ్మును ఆపుకుంటున్నారా? ఇలా చేస్తే ఎంత డేంజరో తెలిస్తే మీరు ఇంకెప్పుడు తుమ్మును ఆపుకునే ప్రయత్నం అస్సలు చేయరు. ఇలా మీరు తుమ్మును ఆపుకోవడం కోసం ముక్కును నొక్కడం, నోరును బిగించి ఉంచడం చేయడం వల్ల చనిపోయే అవకాశం ఎక్కువగా ఉంటుందని లండన్లోని యూనివర్సిటీ హాస్పిటల్స్ ఆఫ్ లీచెస్టర్కు చెందిన వైద్యులు తెలిపారు. ఎందుకంటే తుమ్మును ఆపుకునే క్రమంలో ముక్కు నుంచి వచ్చే గాలి బుడగలు గుండె కండరాలు ఖనిజాలలోకి చేరి ప్రాణానికి హాని కలిగిస్తాయి. అయితే ఈ విషయాన్ని తుమ్మును ఆపుకోవడం వల్ల అనారోగ్యానికి గురైన వ్యక్తిని పరీక్షించడం ద్వారా వైద్యులు గుర్తించారు. సో ఈసారి మీరు ఎంత ఇంపార్టెంట్ మీటింగ్లో ఉన్నా తుమ్ము వస్తే అస్సలు ఆపుకోకండి. ఎందుకంటే మీటింగ్ కన్నా మీ లైఫ్ చాలా ఇంపార్టెంట్ అని గుర్తుంచుకోండి. థ్యాంక్ యూ.